겨울에는 잘 때 사용하고 있는데 이제 좀 이따에는 이제 찜질식으로 또 사용하려고 합니다. 저녁에 잘 적에 따숩고 온기가 있으니까 말하자면 몸에도 좋은 것 같아요. 저녁에 잘 적에 옛날 시골 생각도 나고 몸에 좋고 흙집이다 보니까 좋다 보니까 좋은 것이고 몸에 좋고 저녁에 잘 적에 따숩게 자고 그러니까 추천해야죠. 연기는 하나도 안 나오죠. 환풍기를 껐을 적에는 이제 연기가 나오는데 켜놓은 상태에서는 절대 나올 일이 없죠. 씨가 이제 다 꺼졌을 때 쳐다보고 이제 자기 전에 불씨 꺼졌으면은 환풍기 끄고 닫고 뚜껑. 장작은 지금 저녁에 이 정도 6개나 7개. 저번에 추웠을 적에 8개까지 이 정도 되는 8개 정도. 많이 떼봐야 10개. 그러면 막 뜨거서 깔고 자. 지금 현재 8개도 땀나요. 아, 그래서요? 네. 8개 정도 떼도 지금은 매일 떼면은 8개도 안 들어가요. 지금은 그러면 한 며칠마다 한 번씩 뗍니까 요즘은? 지금 이틀에 한 번, 3일에 한 번. 아, 방에 안 식던가요 그러니까? 깔아놓으면 안 식어요. 아, 이불을 덮으면? 네. 아. 요 같은 거 깔아놓고 있으면은 밑에는 따끈따끈해요. 요 안 깔아놨을 적에는 이틀에 이제 한 번 정도 이렇게 저녁에 잘 자기 전에요. 떼주고 그러면 요 깔아놓으면은 3일에 한 번씩 이렇게 깔아. 요즘은 실장 4일에 한 번 떼도 무난하다고 봐요. 예. 아. 이제 몸이 안 좋아가지고 추위를 많이 타시는 분들은 한 이틀에 한 번, 3일에 한 번 떼주면 좋고 제작하는데 한 달 보름 정도 걸리니까 하실 분들이 계시다면은 여름이나 아니면 초가을에 하시면은 겨울에 따뜻하니 주무실 거예요. 유튜브 보시는 분들 하시겠죠. 좋으니까.